గురకని శాశ్వతంగా తగ్గించే చిట్కాలు చూద్దాం. గురక అనేది రావటం ప్రస్తుతం సాధారణమైంది. ప్రతి ఇంట్లో కనీసం ఒక్కరైనా ఈ సమస్య వల్ల బాధపడుతున్నవారే. ప్రస్తుతం ఇది ఒక రోగంలాగా మారిపోయింది. పెద్దవారిలో దాదాపు 45% మందికి గురకొస్తోంది. అయితే నాసికా రంధ్రాలు గొంతు పొడిగా మారటం వల్ల, గాలి కదలికకు ఇబ్బందులు తలెత్తటం వల్ల గురక అనేది వస్తుంది. మరి గురకని నయం చేయలేమా అంటే చేయొచ్చు. అదెలా అంటే, ఈ నియమాలు కనుక పాటిస్తే నిద్రలో వచ్చే గురకని పోగొట్టొచ్చు. ఆ నియమాలు ఏంటి అనేది మనం ఇప్పుడు తెలుసుకుందాం. నిద్రించే సమయంలో తలగడ ఉంచుకోవడం వల్ల కూడా గురక సమస్య కొంతవరకు తగ్గుతుంది. ఎందుకంటే నాలుక కారణంగా గురక రాకుండా ఇది ఉపయోగపడుతుంది. అయితే దిండు మరీ ఎత్తుగా లేదా మరీ పలుచగా ఉండకుండా చూసుకోవాలి. నిద్రించే ముందు ఆల్కహాల్ తీసుకోవటం మానేయాలి. ఎందుకంటే ఆల్కహాల్ కారణంగా గొంతులేని కణాలు రిలాక్స్గా మారి నాలుక వెనక్కి వెళ్తుంది. ఫలితంగా గురక సమస్య ఉత్పన్నమవుతుంది. ఇంకా రాత్రిపూట పడుకునే ముందు ఒక గ్లాస్ పాలలో 2 చెంచాల పసుపు కలుపుకొని తాగటం వల్ల గురక సమస్య నుండి ఉపశమనం పొందొచ్చు. గోరువెచ్చగా చేసిన వడగట్టిన నెయ్యిని ముక్కు రంధ్రాల్లో 2 చుక్కల చొప్పున వేయటం వల్ల గురక తగ్గడంతో పాటు నిద్ర కూడా బాగా పడుతుంది. అయితే నెయ్యి బదులు ఆయుర్వేద వైద్యంలో ఉపయోగించే బ్రహ్మతైలం కూడా వాడొచ్చు. దీన్ని ఉదయం ఒకసారి, నిద్రకు ఉపక్రమించే ముందు ఒకసారి చొప్పున రోజులో 2 సార్లు ఇలా చేయటం వల్ల ఫలితం ఉంటుంది. అంతేకాకుండా రాత్రి నిద్రించే ముందు గ్లాసు వేడి నీటిలో 1/2 టేబుల్ స్పూన్ యాలకుల గింజల పొడిని కలుపుకొని తాగటం వల్ల తప్పకుండా ఫలితం ఉంటుంది. ఇవే కాకుండా గురక పెట్టడానికి పొగ తాగే అలవాటు కూడా కారణమవుతుంది. కాబట్టి అనారోగ్యకరమైన ఈ అలవాటుకు దూరంగా ఉంటేనే చాలా మంచిది అని వైద్యులు చెబుతున్నారు. ఒకవేళ కనుక మీరు గురక సమస్యతో బాధపడుతున్నట్లయితే ఇవి పాటిస్తూ సమస్య నుండి విముక్తి పొందండి. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, మా ఛానల్ను సబ్స్క్రైబ్ చేయండి. ఆరోగ్యవంతమైన జీవితం కోసం మనం పాటించాలి కొన్ని నియమాలని. చిన్ని చిన్ని చిట్కాలతో చింతలేని జీవితాన్ని ఎలా గడపాలి అనే దానికి